생일파 축하해. 아니 저기요, 제가 여친이거든요? 꼬리치지 마세요. 아니 네가 어떻게 그럴 수 있어? 너 진짜 이례적이고 외모만 밝히는구나. 그래, 몰랐으니까 사귀었겠지. 내가 너랑 꼭 복수하고 말 거야. 복수할 거라고! 저 실시간 끌게요. 옛날 거는 다이어트를 성공하고 실시간을 킨다. 안녕하세요 여러분, 저 다이어트해서 살 빼고 예뻐졌어요. 감사해요. 그 이유는 님이 내 남친 뺏어가서요. 그건 저번 주에 그랬거든요. 안 만든디. 야, 여 사진 그거 아니다. 그 사진 여 동생한테 물어보니까 썸이래. 그리고 영원한 지 13년인가 14년이래. 너 때문에 내가 여 동생한테 여 사진 받았는데 카톡으로 보내줄게. 후회하게 될 거야. 내가 네 남친들 불러왔어. 꼴 좋다. 저 실시간